ওকে, আজকে আপনার সাথে অনেকদিন পরে টুকিটাকি একটু শপিং শেয়ার করমু। আর এই শপিংগুলা হইছে আমার নিজর লাগি কিছু শপিং। তো ওই যে দেখউক্কা একটা বক্সর মাঝে আছে, এই যে দেখউক্কা আরো একটা ব্যাগর মাঝে, আর এই আর একটা ব্যাগর মাঝে। তো আরো কিছু আমি অনলাইনো অর্ডার করছি, এখনো আইছে না। আরো কিছু আমার মেয়ের আতানিও করাইছি, তো আমার মেয়ে আইলে এগুলো অবশ্যই পাইমু। তো কয়দিন ধরি যেহেতু আপনার সাথে আখতা আখতা আমি একটা ব্লগর মাঝে শেয়ার করি যে একটা ওয়েডিং লাগছে আমরার ফ্যামিলি মেম্বার একজনর, তো ওয়েডিংও যাওয়ার লাগি তো অনেক এক্সাইটেড। তো তার লাগি আর কি টুকিটাকি নিজর আর কি যে একটা দরকার অকটাই আপনার সাথে আমি শেয়ার করমু। তো এখানো মেহেন্দি যাওয়ার লাগি কিছু জিনিস আমি আপনার সাথে শেয়ার করমু। তো পয়লা যেহেতু আমি এই বক্সটা আগে দেখাইছি, তো বক্সর মাঝে কিতা আছে আপনার সাথে আমি শেয়ার করি। আমি খুলিলাইছি আগে, খুলিয়া আমার মেয়েরে দেখাইছি, যেহেতু আমার মেয়ে অর্ডার করছে। তো এই যে দেখউক্কা একটা বক্সর মাঝে একটা রিয়েল টেকনিকর brush, makeup brush. তো আমি আপনারারে এদিন কইছিলাম কয়দিন আগে চিনিপানর একটা ভিডিওর মাঝে যে আমি like makeup shake up ইতা জানি না। তো আমি makeup take up ইতা আসলে জানি না, তো আমি ইতা সম্বন্ধে আমার বেশি ধারণাও নাই। তো এখন আসলে আমি যেহেতু দেখরাম আমরার একটা ওয়েডিং আইছে, কিছু তো করতাম অইবো, একটু করা লাগে। তো আমার কয়টা ব্রাশ আমার মেয়ে নিংগি, আমার মেয়ে যয়বার আইন, ওইবার "মা, আপনার ব্রাশ আমি ইউজ করাম।" ওকে বাবা, করো। করতে করতে দেখা যায় এখন আমার যেটা দরকার, আমি তিনটা ব্রাশ সবসময় ইউজ করি আর কি, মেকআপর ব্রাশ। তো এগুলা দেখা যায় এখন আমার নাই। আমার মেয়েরে কইলাম, "ও বেটি, আমারে মেকআপর ব্রাশ অর্ডার কইরা দিবায়নি তুমি", কারণ চুরে নিছে গি তো। তো আমার মেয়ে আসইন, কইন, "মা, চুর কে, আমি নি?" আমি কইলাম, "আমি জানি না, আমি তুমারে কইরাম নি।" সো রিয়েল টেকনিকর এই ব্রাশ, এটা বুঝইন যে বালা একটা ব্রাশ। তো আমার মেয়ে কইরা, "মা, ওটা আপনার লাগি অর্ডার করিলাই, বিকজ আপনে যেহেতু কম ইউজ করইন মেকআপ আর লং টাইম একটা জিনিস বালা থাকতো করি ওটা আনউক্কা।" সো আমি ওটা আনছি আমার নিজর লাগি, জীবনর পয়লা আমার লাগি আমি একটা জিনিস অর্ডার করছি, তাও আমার ফেসর লাগি। গাইজ, দেখো, সকলরে আমি দেখাই আমার লাগি জীবনর পয়লা। সো ও একটা জিনিস আনছি। সো আসলে মেহেন্দি তো টুকিটাকি তো সাজা লাগে, একদম তো বেশি পারি না, আর শিখার আসলে চেষ্টা করি না। এরপরে ও একটা ব্যাগর মাঝে, এগুলা আমি বার্মিংহাম থাকি আনছি। সো আমি চাইছিলাম সব আমার বইনাইন্তর লাগি, যারা যারার লাগি আমি অর্ডার করছি, সবটা এক লগে করতাম, বাট এখন দেখা যায় আমি সকলরে বাইট্টা দিলাইছি, খালি আমার গেছে আমার আর আমার আরো এক বইনর জিনিস আইছে। আর ও একটা স্কার্ফ, এটা মেহেন্দিত পিনমু বা শাড়ি, আমি দেখাইরাম না, শাড়ি তো আইছে না। তো ও একটা কালারর স্কার্ফ আইছে, তো স্কার্ফটা একটু শাইনি শাইনি, ওটা আমরা পিনমু মেহেন্দির মাঝে। ইনশাল্লাহ ওয়েডিংর কাপড় দেখাইমুনে নেক্সট আর কোনো ভিডিওতে। আর এখন আমরা যে ব্যাঙ্গলসগুলা পরমু, ওগুলা আপনার সাথে আমি শেয়ার করি। তো আমরা এগুলা বার্মিংহাম থাকি আনছি। বার্মিংহাম যে জুয়েলারি শপ, সবসময় ওটাত আমরা অর্ডার করি। তো আমরারে বেটিয়ে বক্স সহ দিছে। সো শাড়ির লগে ম্যাচিং কইরা আমরা আনছি আপনার এই দেখউক্কা একদম এক কালারর ব্যাঙ্গলস অকল। সো এখানো আমার আর আমার মেয়ের আছে, দেখরানি। আর ওটাই আমার মেয়ের লাগি আনছি। আর ওগুইন আনছি যেহেতু আমরার বইনাইন্তর, আমরার সকলর ফুরিন্তর সদস্য বেশি, হইতে যার বালা লাগে আমার কাছ তনে নিয়া ফিনবানে, ইফ বালা লাগে না তো তারা ফিনতো না, যারা চায় নাকি তারা ফিনবানে। ও দুইটা আনছিলাম। আর এগুইন্তর দাম, সরি, এগুলো লেখা নাই, 2 পাউন্ডে নি না 3 পাউন্ডে আমি আনছি। এগুন আনছি আমি বার্মিংহাম থাকি, ইনো আমার আর আমার মেয়ের। সো আমরা এগুন মেহেন্দির লাগি ফিনমু, ওয়েডিংর গেছে, এখনো আইছে না, আইলে অবশ্যই দেখাইমুনে। এটা শেষ। আর ওটার মাঝে আর কিতা আছে, এই দেখিলাই। বাস তুরা তুরা কইরা, আপনারা তো সবাই জানইন ওয়েডিংর কিছু শপিং অনেক স্লো, সব সময় সবটা আয় না, তো অনেক অনেক মাস লাগে আসলে শপিংর জিনিস আইতে। তো ওকে, ও একটা বক্সর মাঝে কিতা আছে, এগু দেখাইমু আপনারারে, ওটা আগে দেখি কিতা। ওকে, নাগিন, বার্মিংহাম নাগিন জুয়েলার্স থাকি আনছি আমার মেয়ের লাগি। আমি আসলে ইতা জুয়েলারি বেশ পরি না, কানর। এই যে দেখউক্কা, দুই জোড়া কানর আনছি, দেখরানি। এই যে, যেকটা ভালা লাগে ওকটা ফিনবানে। সো এই দুইটা আমি আনছি 10 পাউন্ড দিয়া, 10 ও 12 পাউন্ড, সরি, আমি এক মাস আগে আনছি তো ভুলিলাইছি, 10 ও 12 এর উপরে অইতো নায়। সো ওকটার লগে, অগুন্তর লগে মিলাইয়া ওই যে চেইন, কানর চেইন যেনে চুলো আর ইয়ারিংর লগে লাগাইয়া পরার লাগি, ও দুইটার লগে লাগাইয়া পরার লাগি আমি ওই একটা চেইন আনছি। একটা অইছে 8 পাউন্ড, ওই তো 8 পাউন্ড লেখা। সো কিলান অইছে অবশ্যই কমেন্ট করবা। এগুলা আমার মেয়ের লাগি আনছি। ও আমার বইনজিন্তে যুদিন পছন্দ করইন একটা, তারা ফিনলে ফিনতা পারো। আর এগুন আমার মেয়ের বাজার। এরপরে ওই দুইটা বেঙ্গলস আনছি, ওই 12 নি না 15 পাউন্ড, 12 পাউন্ড না কিতা নিছে, সরি, আমি আসলে দামও অখন কইতারাম না, এক মাস আগে তো আনছি। ও সরি, 10 পাউন্ড, অনু লেখা 10 পাউন্ড। সো এটা আমার মেয়ের লাগি আনছি বেঙ্গলস, আমার আছে গ্রিন, তো আমার মেয়ের লাগি এগুন আনছি। কমেন্ট কইরা জানাইবা। আর কিতা দেখি, ও, ইখান অইছে আমার প্যারিসর আফুর বেঙ্গলস। সো এই যে দেখউক্কা, এগুলা আমার প্যারিসর আফুর। দেখরানি? তো ওগুনা আমি আনছি। তো কিলান লাগলো আমরা আজকের কিছু শপিং আপনার সাথে শেয়ার করলাম। এগুলো অইছে জুয়েলারি জিনিস অকল, বেশি কুন্তা নাই, একদম আহামরি কুন্তা নাই। আর ইনো যে আপনারা তো জানইন, মেহেন্দির লাগি কালারফুল বেঙ্গলস অকল ফিনলে সুন্দরও লাগে। কালারফুল বেঙ্গলস ফিনলে খুবই ভালা লাগে, বুঝছইন নি? কালারফুল এগুলা ফিনতে খুব ভালা লাগে, ওটার লাগি আমরা একটু কালার দেখিয়া আনছি। আর আরও আছে, আরও মনে হয় ওটা তিনটা বক্স ভরা আমার 4 নম্বর আফুর গেছে, তানো গেছে রই গেছে। তো ওগুন খালি আমার কাছে আইছে, আমার আর আমার মেয়ের আর আমার বোনের দেখা যায় একজনর আইছে দেখা যায় আমার গেছে মিস্টেক। তো আমি এটা তারারে একবার ফাটাইয়া দিতাম অইবো। সো ও ছিল আজকে আমার শপিংর কিছু জিনিস দেখাইছি, পরে কন্টিনিউ ব্লগটা দেখতে থাকুক্কা, আশা করি ভালা লাগবো। আর মেহেন্দির একদম অল্প করি আপনার সাথে শেয়ার করমু, লাইক ফুল ডিটেলসে শেয়ার করতাম না, বুঝরা তো, খালি আমরা বেটি মানুষ এলাউড মেহেন্দির অনুষ্ঠানো, সো বেশি ভিডিও সিডিও করা আমরা এলাউ কররাম না, সো তার লাগি আমিও বেশি তুলতাম নায়। আর দেখইন জানো, নিজর একজনর ওয়েডিংও গেলে লাইক অনেক ফর্মালিটি আছে এগুলা। So necklace set যেটা আমি আনছি, আমরা মেহেন্দির দিন ফিনতাম করি। সো এই যে নেকলেসর লগে যে বেঙ্গলস আমি পয়লা অর্ডার করছিলাম, 2.8, বেশি ছোটো, আর 2.8 কিতা আসলে, এটা তো বুঝরা ইন্ডিয়ান জুয়েলারি, কই থাকি আইছে, I don't know, but size আনমা নাকি ছোটো। সো আমি নর্মালি 2.8 ফিন্দি, বাট ই বেঙ্গলসগুলা এত এত ছোটো, এত দুখ পাই। সো পরে আমি চেঞ্জ করাইয়া আনাইছি। আর ইগুনতর ক্রেডিট পাইবা আমার তালইর ঘরো বইন, বেবি আফা, ফ্রম সেন্টার বন, তাইন লন্ডন থাকি আমরার লাগি ওই জুয়েলারি সেটগুলা আনছইন। সো এই যে দেখউক্কা, বাট ইটা আমি সোয়াপ করিলাইছি, তো আমার আফু একজনরে দিলাইছি, আর আমি আনছি 10। সো এই যে দেখউক্কা, 10 size same, but size আর কি 10। তারপরেও 10 লাগে ছোটো, ইগুনতর একটু প্রবলেম করিলাইছে মাফর মাঝে। তো জুয়েলারি সেট ওই দেখউক্কা আমরা আনাইছি, কিলান লাগলো অবশ্যই কমেন্ট কইরা জানাইবা। এটার লগে একটা টিকলি, এই যে দেখউক্কা টিকলি আর necklace set, proper stone, এরপরে পার্লস, ওটা লাগাইলা কি অনেক হেভি একটা সেট। ওটা আমরা মেহেন্দি লাগি আনছিলাম, ওটা আমরা মেহেন্দিত ফিনমু। তো কিলান লাগছে অবশ্যই কমেন্ট কইরা জানাইবা। আর এটার লগে এই যে দেখউক্কা দুইটা কানর আছে। সো আশা করি আপনারার কাছে ভালা লাগছে। সো ওগুন্তর এক সেট, সাথে চাইরটা চুড়ি। So all together 100-র উপরে, আমি পুরা এখন ভুলিলাইছি কত, বা 100 পাউন্ডর উপরে অইছে ও একটা সেট, ও চাইরোটা চুড়ি লাগাইয়া ও একটা সেটর দাম 100 পাউন্ডর উপরে অইছে। সো So green street থাকি আইছইন। এখন যদি আপনারা, গ্রিন স্ট্রিট থাকি আনছি, এখন যদি আপনারা আমারে কইন কোন শপ থাকি আনছি, আপনারারে কইতাম, সরি, আমি কইতা পারতাম না, কারণ ইখানোর মাঝে, ই বক্সর মাঝে কুনু নাম লেখা নাই। আর ইটা আমার তালইর ঘরো বইনে আমরারে আইনা দিছইন। তো তানোর চয়েসটা দেখউক্কা, এত এত সুন্দর, এত সুন্দর একটা চয়েস আমরারে আইনা দিছইন। তো তানরে আমি আস্ক করতাম অইবো, তারপরে আপনারারে আনসার দিমু ইনশাল্লাহ। দেখরানি, এত সুন্দর। তো ওগুলা আছিল আমরার মেহেন্দির। তো ওগুন্তর লগে এখন আমি বেঙ্গলস অকল একটু মিক্স করি, যে কিলান আমি ফিনমু। আমি একটু শেয়ার করি, কিলান অয় একটু কমেন্ট কইরা জানাইবা। একবারে প্লেন রাখমু, অত হিজি বিজি। আর আমি জানোনি লন্ডন থাকতে প্রত্যেকটা শাড়ি, প্রত্যেকটা সেলোয়ার কামিজর লগে আর কি, বালা বালা সেলোয়ার কামিজর লগে আমি ওটা 40, 50 পাউন্ডর বেঙ্গলস অকল লইতাম। ওই যে গ্রিন স্ট্রিট একটা শপ আছিল বিডস, যে এক্সপেন্সিভ জুয়েলারি তারার গেছে, বেঙ্গলস অকল তারার গেছে আছিল। সো এখন আমি মিক্স করি একটার লগে আর একটা, দেখি আমি কিলান অয়। সো দুই আতো আমি অতখান ফিনতাম চাইরাম, আমি এর উপরে যাইতাম চাইরাম না। ওকে, সো দুইটা দুইটা দিয়া দেখি চাইন কিলান অয়, একটু কমেন্ট করবা, দেখবা, কইবা আমারে কিলান লাগে। তো ও দেখউক্কা, দেখরানি, ইলান যুদিন ফিন্দি, হলদির কালার যেগুলা, বেঙ্গল যেগুলা কম দেখা যায়। সো কিলান থাকতো, ওলান থাকতো নি, আর দুইও সাইডে দি দুইটা দিমু, আপনার সাথে আমি শেয়ার করাম। দুইও সাইডে দি ওলান দিমু। ইগুন আমি মেহেন্দির লাগি আনছি। সো আপনারা কইন জানো আমারে, ইলান সুন্দর লাগে নি? ওলা নাকি অল্প অল্প কইরা দুই আতো ফিনমু। ওলান সুন্দর লাগে নি? দেখউক্কা, ওলান দুইটা দুইটা দিছি। যুদি ওলান সুন্দর লাগে কমেন্ট করবা। ওর আরো এক সেট আমি বানাইয়া থইছি, দেখাই আপনারারে। বাক্কা আমি দেখাই, কিতা করতা পারাম না। ও ওলান, কোনটা বেশি সুন্দর অইবো? ওই যে ওলান সুন্দর লাগের নি, একটু কমেন্ট কইরা জানাইবা। ও ওলা নাকি ফিনতাম। সো কোনটা সুন্দর লাগছে অবশ্যই কমেন্ট করবা। আমার কাছে অকটা বেশি ভালা লাগে, আমি বুঝলাম অকটা ফিনমু। আর আপনারা কিতা কইন, অকটা ফিনতাম নি, নি না অকটা ফিনতাম, অবশ্যই কমেন্ট কইরা জানাইবা। তো ওগুলা আছিল আজকে। আর ইগুন আইছে গ্রিন স্ট্রিট থাকি। আর ওই যে ভিতরর বেঙ্গলসগুলা আনছি আমরা ফ্রম বার্মিংহাম থাকি। সো আশা করি আপনারা আমারে কমেন্ট কইরা জানাইবা। আর এইদিকে আমার মেয়ের লাগি আমি wedding bangles already set up করি লাইছি, একটা নেক্সট ব্লগে আপনার সাথে শেয়ার করমু ইনশাআল্লাহ। ইয়া আল্লাহ, আমরা বিয়া বাড়ি আইছি, নাও লাগের আমরা বিয়া বাড়ি। সো এখন রেডি অই যাই মেহেন্দি যাওয়ার লাগি। অনেক বক বক করছি। আর এই যে দেখউক্কা বেঙ্গলস শাড়ি, একটা সফট, একদম সফট সিল্ক একটা শাড়ি, এত আরামর শাড়িটা আছিল মাশাআল্লাহ। বাট ঠান্ডা থাকি গরমর দিনও এই শাড়িটা পরলে, গরমো কুনু মেহেন্দির অনুষ্ঠানও পরলে খুবই ভালা লাগবো, আরাম করা যায়। তো এই যে মেয়েরে রেডি কইরা দিরাম, নিজেও পররাম। এত সুন্দর বেঙ্গলস, কালারগুলা এত ভালা লাগের। একটু লম্বা ভিডিও আপনার সাথে শেয়ার করলাম, সো একটু ডিটেলসও শেয়ার করলাম। ডিটেলস শেয়ার করাত গেলে দেখইন যেন একটু লম্বা অই যায়, আবার কেউ কেউ ভালা পাইন লম্বা ভিডিও, আবার কেউ আবার কম লম্বা ভালা পাইন, I mean short video ভালা পাইন। সো এই যে এগুলা এখন বার করলাম, কই আমার বইনজিন্তর লাগি নেই। আরও একটা জিনিস আছিল নাকর লাগি, একটা চেইন, নাকর নথ না কিতা যেন কইন, অকটা আমরা ফিনতাম চাইছলাম, বাট পারছি না, ভুলি লাইছি। তো এনিওয়ে গাইজ, আমার ইগুলা কিলান অইছে অবশ্যই কমেন্ট কইরা জানাউক্কা, আর পুরা ভিডিওটা দেখতে থাকুক্কা। আপনারা কে কই থাকি আমার ভিডিও, আমার চ্যানেলটা দেখরা, অবশ্যই কমেন্ট করইন জানো। আর যারা নতুন, প্লিজ সাবস্ক্রাইব কইরা বেল আইকনটা অন কইরা রাখইন জানো, অবশ্যই কন্টিনিউ আমার ভিডিও যাইবো। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আমি হামিদা ফ্রম হামিদা সোহেনা ব্লগস। আজকে আপনার সাথে একটা ছোটো মোটো একটা ব্লগ শেয়ার করমু, মেহেন্দির অনুষ্ঠানো যাইরাম। তো আমার আউটফিটটা আপনার সাথে শেয়ার করাম। এই যে দেখউক্কা, আমি আর আমার মেয়ে, আমরা একজাত, বাকি সবাই আমরা একজাত ফিনরাম। আমার শাড়িটা শেয়ার করলাম, আশা করি ভালা লাগছে। আর এই যে আমি এটা তো আগেই দেখাইছি, এটা গ্রিন স্ট্রিট থাকি আনা হইছে, ওই জুয়েলারি, এই নেকলেস সেটটা, আর সাথে টিকলি আর বেঙ্গলস আছে আর কানর ইয়ারিং আছে। তো আশা করি আপনার কাছে ভালা লাগবো। তুরাতুরি ব্লগ, তো আপনার সাথে ছোট মোটো একটা ব্লগ শেয়ার করমু। যদি ভালা লাগে like, comment, share করতে কিন্তু ভুলবা না, সাবস্ক্রাইব করতে কিন্তু ভুলবা না। আজকে আমারে কিলান লাগে অবশ্যই কমেন্ট করবা। আমার মেয়ে আমারে একটু সাজুগুজু কইরা দিছইন, আর আউটফিটটা তো অবশ্যই আপনার কাছে ভালা লাগবো। আর যদি ভালা লাগে কিতা করতে অইবা, ফ্যামিলি ফ্রেন্ডর সাথে শেয়ার কইরা যাইবা। তো চলউক্কা এখন কো যাইগি, আমি হলো যাইমু, আর হলো গিয়া বুঝতা তো পারা আমি বেশি আপনার সাথে শেয়ার করতাম নায়, কারণ অনেক ফ্যামিলি মেম্বার অকল আছইন, সবাই কিন্তু চাইন না ভিডিওর মাঝে হামাইতা, ব্লগর মাঝে হামাইতা, এর লাগি আমি অল্প অল্প কইরা টুকিটাকি ব্লগ আপনার সাথে শেয়ার করমু। আশা করি ভালা লাগবো। তো চলউক্কা আমরা যাই। তো শাড়ি পইরা আবারও একটু মডেলিং শডেলিং কইরা আটারুটি করিলাই, একটু ব্লগ রিলস কততা বানাইলাম। তো এখন দুইও ছেলেরে লইয়া মেয়েরে লইয়া আইছি হলো, আর সামনে দি আমার দুলাভাই আইরা সাউথহ্যাম্পটন থাকি, ফ্রম মৌলভীবাজারি দুলাভাই। দুলাভাই আইছইন সাউথহ্যাম্পটন থাকি। Hello handsome, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, দুলাভাই। মৌলভীবাজার থাকি আইছইন। ও তো টিয়া পাখি, ভালা আছি। ইয়া আল্লাহ, হায় হায় রে, I love you, শুয়া পাখি। ইয়া আল্লাহ, বুঝুন জানি। এইদিকে আমার আফুর নেইবার, তাই এত সুন্দর শাড়ি পরছে, আমার প্যারিসর আফুই পরাইয়া দিছইন, এত সুন্দর লাগের একটা শাড়ি, কালারটা খুবই সুন্দর। আর এদিকে আমার হাজবেন্ড, আমার দুলাভাই দুইজন, আর আমার দুইও ভাই, আমার ছোট দুইও ভাই। তো তারাও একটু ক্লিপ তুললাম। আর এইদিকে আমার বইনজিন, আমার মেয়ে, তারা সবাই এক লাগা লাগা বইছইন। তো আমি কই একটু ক্লিপ আপনার সাথে শেয়ার করি, শাড়িটা প্লাস ব্লাউজগুলা তারা কিলান লাগলো, কিলান ফিনছে, অবশ্যই আপনার সাথে আমি জরুরি মনে করছি করি কই একটু শেয়ার করি। তো গাইজ, আমি ফুল ডিটেলস, কি কইন্যার মেহেন্দি ও সাজানি ও ডেকোরেশন ইতা কুন্তাই শেয়ার করছি না, কারণ আমার কইন্যা যে তাইন চাইছইন না আমি শেয়ার করতাম, তো ওটার লাগি আমি আর শেয়ার করছি না। তো ইটা আমার আসলে কওয়া লাগে, কারণ অনেকজনে আমারে কমেন্ট করইন যে, "না আফু, আপনে কইলা আপনার বইনজির মেহেন্দি বিয়াতে এখানে ভিডিও ছাড়ইন না, কিতার লাগি ছাড়ইন না?" তো আমার কওয়া লাগে আসলে, তো তার লাগি আমি আপনারার সাথে শেয়ার করলাম। তো আসলে তাই এলাও করে না। আর ইখানো দেখলাম, জানইন নি কিতা, আসলে আমিও চাইছি না আরও ভিডিও করা, কারণ একজনে কান্দাত থাকলে আরকজনর কান্দাত একটু ভিডিও উঠে, তো হেইন কইবা, "ইয়াল্লা, আমার ভিডিও কইরো না।" ই জীবন আরও একটা সমস্যা আমার গেছে লাগের, যে এমনে দেখবায় 24 আওয়ার ভিডিও কররা, এরপরে ফটো তুলরা, ইনস্টাগ্রামও দিরা, স্ন্যাপচ্যাটও দিরা, লাইভও তৈরা, আর আমি ইউটিউবও তৈলে যেমন একটা ফাফ অই যায়। I don't know মানুষর আন্ডারস্ট্যান্ডিং, মানুষর ব্রেইন কিতা, আমি তুকাইয়া পাইছি না guys, sorry to say, আমার কওয়া লাগছে, কেউ আবার মাইন্ড কইরো না। হাছা যেখান, রিয়েলিটি যেটা, ওটা আপনার সাথে আমি শেয়ার করলাম। তো এনিওয়ে, এখন খাওয়া দাওয়া কররাম, এই যে দেখউক্কা, আর অনেক টায়ার্ড অই গেছি আসলে, নিজর কেউর বিয়া লাগলে অনেক কাজ কাম থাকে। তো একটু টায়ার্ড অওয়ার পরে এখন বইয়া, বাইচ্চার লগে বইয়া, হাজবেন্ডর লগে বইয়া সাইডে দি খাইরাম, সবাইও খাইরা। আর একদম শেষ পর্যায়ে আইছে আমরার আজকের অনুষ্ঠান, প্লাস আমার আজকের ভিডিও। যদি ভালা লাগে আর একটুকু কষ্ট দিয়া থাকি কেউরে, অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আজকে এই পর্যন্ত, আসসালামু আলাইকুম।